హరే కృష్ణ భక్తులందరికీ ఈరోజు నిన్న 2వ అధ్యాయమైన సాంఖ్యయోగం చూసాము. ఈరోజు 3వ అధ్యాయము కర్మయోగము. సో సాంఖ్యయోగంలో ఆత్మకు సంబంధించిన జ్ఞానం చూసాము. తర్వాత స్వధర్మం ఏమిటో చూసాము. మోక్షం వచ్చే వాళ్ళ లక్షణాలు అంటే శుద్ధ భక్తులు వాళ్ళ లక్షణాలు ఏమిటో చూసాము. ఈ విషయాలు అన్ని కూడా క్లుప్తంగా అందులో చూసాము. అంటే స్థిత ప్రజ్ఞులు వాళ్ళ మోక్షం రావటానికి ఏ రకమైనటువంటి మనస్తత్వం ఉండాలో ఆ మనస్తత్వం యొక్క లక్షణాలు అవన్నీ సెకండ్ చాప్టర్ లో చూసాం. అయితే కర్మయోగం బుద్ధి యోగం ఏంటో చూసాం. ఇప్పుడు ఆ బుద్ధి యోగం అన్నది ఇంకా క్లియర్ గా ఈ చాప్టర్ లో నెక్స్ట్ చాప్టర్ లో ఆ పై చాప్టర్ లో కూడా చూస్తాము. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామి ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. అర్జున ఉవాచతో ప్రారంభం. హరే కృష్ణ. జాయసి చేత్ కర్మణస్తే మతా బుద్ధిర్జనార్దన తత్కిం కర్మణి ఘోరే మాం నియోజయసి కేశవ. సో అర్జునుడు అడుగుతున్నాడు, జనార్దన కేశవ, కేశి అనే రాక్షసుని సంహరించిన వాడు కాబట్టి కేశవ అనే పేరు శ్రీకృష్ణుడికి ఉన్నది. సో జనార్దన కేశవ, కామ్యకర్మల కంటే కూడా మరి బుద్ధి మంచిది అని నువ్వు అనుకున్నట్లయితే మతా బుద్ధి జనార్దన జాయసి చేత్ కర్మణస్తే, అంటే కర్మల కంటే కూడా ఈ బుద్ధి మత బెటర్ అని నువ్వు అనుకున్నట్లయితే జనార్దన తత్తిం కర్మణి ఘోరే మాం నియోజయసి కేశవ, ఈ ఘోరమైన కర్మం చేయటానికి నన్ను ఎందుకు వినియోగిస్తున్నావు కేశవ, అంటే నన్ను చేయమని ఎందుకంటున్నావు, కామ్యకర్మల కంటే బుద్ధి మంచిది అని నువ్వు అనుకున్నట్లయితే నన్ను ఈ యుద్ధం ఎందుకు చేయమని అంటున్నావు అంటే భగవంతుడి సమాధానం, శ్రీ భగవానువాచ లోకేస్మిన్ వివిధా నిష్ఠా పురా ప్రోక్తా మయా నఘ జ్ఞానయోగేన సాంఖ్యానాం కర్మయోగేన యోగినాం. సో ఈ లోకంలో 2 రకాలు వివిధా నిష్ఠ, రెండు విధాలైన నిష్టలు ఉన్నాయి అని చెప్తారు అనగా అని చెప్పి చెప్తున్నారు. రెండు రకాల నిష్టలు ఉన్నాయని చెప్తారని నేను నీకు చెప్పాను ఇంతకు ముందు. అనగా అంటే పాపరహితుడా అయిన అర్జున అని అర్జునుని సంబోధిస్తూ ఆ విధంగా చెప్తున్నారు. సో 2 రకాల నిష్టలు ఉన్నాయని ఇంతకు ముందు చెప్పాను కదా. ఈ లోకంలో జ్ఞానయోగేన సాంఖ్యానాం కర్మయోగేన యోగినాం. సో జ్ఞానయోగంలో ఆత్మజ్ఞానం మీద అట్లా ఆసక్తి ఉన్న వాళ్ళు జ్ఞాన మార్గంలోను, కర్మయోగేన యోగినాం. సో కొంతమంది పనుల పట్ల ఆసక్తి ఉన్న వాళ్ళు ఈ కర్మయోగంలో
వెళ్తూ ఉంటారు. సో 2 రకాల నిష్టలు ఉన్నాయి. ఒకటి ఆత్మజ్ఞానం మీద ఆసక్తి ఉండి ఆ సెల్ఫ్ రియలైజేషన్, ఆత్మానుభూతిని పొందాలి ఆ రకంగా అనుకునే వాళ్ళు జ్ఞానయోగంలో వెళ్తారు. పనుల పట్ల ఆసక్తి ఉన్న వాళ్ళు ఈ కర్మ మార్గంలో వెళ్తారు అని చెప్పి భగవంతుడు చెప్తా అలా స్టార్ట్ చేశారు ఆన్సరు. సో సాంఖ్యయోగం, జ్ఞానయోగం అంటే ఆత్మ సాక్షాత్కారం, జ్ఞానంతో కూడినటువంటి వైరాగ్యం. సో ఫైనల్ గా ఆ వైరాగ్యం అనేది వస్తేనే మరి ఎవరైనా కూడా భగవంతుణ్ణి చూడగలుగుతారు. అంటే ఆ వైరాగ్యం అంటే ఏమిటి చూసాం కదా, శుద్ధ భక్తుల లక్షణాలు అంటే ఆ స్థిత ప్రజ్ఞత, కష్టమైన సుఖమైన ఒకే రకంగా ఉండగలగటం. ఆ లక్షణాలన్నీ మళ్ళీ మనం డీటెయిల్డ్ గా నెక్స్ట్ చాప్టర్స్ లో చూస్తాము. బట్ బ్రీఫ్ గా నిన్న చూసాం, కష్ట సుఖాల్లో ఒకే రకంగా ఉన్నవాళ్ళు మరి సముద్రం గనక ఇవన్నీ ఎలా అయితే తనలో ఇముడ్చుకుంటుందో నదుల యొక్క నీరు, వీళ్ళు కూడా కోరికలన్నీ వాళ్ళల్లో అణిచేసుకున్న వాళ్ళు, సుఖ దుఃఖాలు సమమని, శత్రువైన మిత్రుడైనా ఒకే రకంగా చూసేవాళ్ళు, దేన్నైనా ఒకే రకంగా చూడగలిగిన వాళ్ళు ఈ స్థిత ప్రజ్ఞతో ఉన్నవాళ్ళు. వాళ్లకు ఆ వైరాగ్యం వచ్చినప్పుడే మనకు అటువంటి మెంటాలిటీ రాగలుగుతుంది. అప్పుడు ఆత్మ సాక్షాత్కారం అనేది జరగటానికి అవన్నీ ప్రీ రిక్విజిట్స్ అన్నమాట. ఆ లక్షణాలన్నీ వచ్చినప్పుడే మనం ఈ సెల్ఫ్ రియలైజేషన్, ఆత్మ సాక్షాత్కారం సాధ్యపడుతుంది. సో జ్ఞానంతో ఆ మార్గంలో వెళ్ళగలుగుతాం. ఇకపోతే రెండవది కర్మ బుద్ధి యోగం అనే, కర్మయోగం అనొచ్చు, బుద్ధి యోగం అనొచ్చు దాన్ని. అదేమిటి? జ్ఞానంతో కూడిన కర్మ అంటే ఈ జ్ఞానం ఏది సమత్వంతో పని చేయగలగటం. సమత్వం అంటే ఏమిటి? ఈక్వానిటీ. అంటే దేని పట్ల సమత్వం? ఏదైనా పని చేసినప్పుడు ఆ రిజల్ట్ ఎలా ఉన్నా మనం సమభావంతో ఉండగలగటము. ప్రతిఫలం మీద సమత్వం, ప్రతిఫలాపేక్ష లేకుండా ఉండటం అని అంటారు. దాని అర్థం ఏమిటి అంటే, ఆపేక్ష లేకుండా ఉండటం అంటే అది కావాలి అని కానీ, ఆ ప్రతిఫలం ఈ రకంగానే ఉంటే బాగుంటుంది, నాకు ఆ రకమైన ప్రతిఫలం కావాలనుకోవడం, లేదంటే ఆ ప్రతిఫలం ఇలా అయిందంటే అది మనకి బాగుండదు ఆ రిజల్ట్, కాబట్టి అది వద్దు అని అనేటటువంటి కొన్ని టైప్ ఆఫ్ ప్రతిఫలాల మీద ఇష్టం లేకపోవటం, ఒక రకమైన ప్రతిఫలం మీద మహామోజు ఆసక్తి ఉండటం, ఇది అంతా వదులుకోండి. మీరు మీ బాధ్యతగా పనిచేయండి. ఇప్పుడు ఈ సిచ్యువేషన్ లో ఉదాహరణకు అర్జునుడు ఏం జరుగుతుంది, ఎవరిని చంపుతున్నాను, ఇది కాదు నీ బాధ్యత, నువ్వు యుద్ధం చేయటం. తర్వాత ఏం జరుగుతుందో అది వదిలే, భగవంతుడికి అర్పించి చెయ్యి. నువ్వు జయించావా, రాజ్యాన్ని అనుభవించు, ఒకవేళ పోతే స్వర్గానికి వెళ్తావు అని చెప్పి చెప్తున్నారు. సో ఏది ఇలా అవ్వాలి, జయించాలి, లేదంటే నేను ఓడిపోతే వాళ్ళని బతికించిన వాడిని అవుతాను, ఇవన్నీ నీకు అనవసరం. కాబట్టి నువ్వు చేయవలసింది ఏమిటి? నీ డ్యూటీ. ఆ డ్యూటీ నువ్వు సక్రమంగా చెయ్యి. అంతవరకు ఏది జరుగుతుందో దానివల్ల అదంతా నాకు వదిలే అన్న భావంతో, అసమత్వంతో ఉండగలగటం. సో అది బుద్ధియోగం. జ్ఞానం అంటే ఇక్కడ ఆ సమత్వాన్ని తెచ్చుకున్నప్పుడు అది ఇక్కడ జ్ఞానంతో కూడిన కర్మ అన్నమాట అర్థం. కర్మేంద్రియాణి సంయమ్య ఆస్తే మనసా స్మరన్ ఇంద్రియార్థాన్ విమూఢాత్మా మిథ్యాచారస ఉచ్యతే. సో ఇలా మనం చెయ్యాలి అంటే మనం కొంచెం మరి కంట్రోల్ చేసుకోవటం అవి అవసరం. ఏమిటి? ఇంద్రియాలను కొంచెం కంట్రోల్ చేసుకోవాలి. సో ఈ వైరాగ్యం అనేది తెచ్చుకోవాలి అంటే, ఫర్ ఎగ్జాంపుల్ ఇక్కడ చెప్తున్నారు కదా, మరి జ్ఞాన మార్గంలో వెళ్ళాలి అంటే ఆ వైరాగ్యం అనేది అలవర్చుకోవాలి. సో కొంతమంది కర్మయోగంలో ఉంటే ఈ పనులు గిన్లు కాదు, నేను జ్ఞాన మార్గంలో వెళ్ళిపోయి వైరాగ్యం సన్యాసం తీసుకుంటాను, అలా ఆత్మసాక్షాత్కారం తెచ్చుకుంటాను అని అనుకోవచ్చు. కానీ ఇలా ఈ సన్యాసం అనేది తీసుకున్నాము అనుకుంటూ, సన్యాసం అంటే ఏమిటి మరి? అన్నీ కూడా త్యజించటం, కోరికలను వదులుకోవటం, ఒక నియమబద్ధమైన జీవితం గడపటం, అలాంటివి మరి సన్యాసం అంటే మామూలు ప్రాపంచిక కోరికలను వదులుకోవటం. కానీ ఈ రోజుల్లో మరి అలా సన్యాసం అని అనుకున్న కర్మేంద్రియాలను పైకి అదుపులో ఉంచినప్పటికీ
అంటే పైకి ఫర్ ఎగ్జాంపుల్ తినము అని అనుకున్న మనసంతా దాని మీదే ఉన్నప్పుడు ఇంకప్పుడు ఆ ఇంద్రియ విషయాలు అంటే ఇంద్రియాలు మనకి చూపించే ప్రలోభాలు అంటే ఫర్ ఎగ్జాంపుల్ మేము ఇది తినము అది తినము ఈ రోజు ఇది తినము భోజనం చేయము ఏదో పగలు ఒక్క పూటే తింటాము అంటే సన్యాసంలో ఉన్నాం కాబట్టి కొన్ని నియమాలను ఏదైనా పెట్టుకున్నాం అనుకోండి అది కానీ తినకపోయినా నోరు అరికట్టుకున్న మనస్సును అరికట్టుకోలేకపోతే వాళ్ళు తమని తామే మోసం చేసుకున్న వాళ్ళు ఇంద్రియార్థాన్ విమూఢాత్మ మిథ్యాచార వాళ్ళు మిథ్యాచార్యులు అంటే కపటాచార్యులు అంటే పేరుకి వాళ్ళని వాళ్ళే మోసం చేసుకుంటున్నారు అందుకని ఇలాంటి అవివేకుల్ని మిథ్యాచార కపటాచారులు అని అంటారు అని చెప్తున్నారు సో ఈ వైరాగ్యం అనేది డెవలప్ చేసుకుని జ్ఞానయోగంలో వెళ్తే మనం ఆత్మసాక్షాత్కారం చేసుకోవచ్చు కానీ మనం అలా అన్ని వదిలేసి వైరాగ్యం తీసుకున్నామని అనుకుని ఇలా మనస్సును మాత్రం అరికట్టుకోలేకపోతే దానివల్ల ఉపయోగం లేదు అంటున్నారు ఇక్కడ ఎగ్జాంపుల్ గా సరే ఈయన సన్యాసం తీసుకున్నాను అనుకుంటున్నారు కానీ మరి ఏ ప్రాపంచిక విషయాలు వదులుకోలేకపోతున్నారు ఫోన్లు కానీ మరి ఇక్కడ ఆయన చేతిలో ఒక సిగరెట్ ఇలాంటి అలవాట్లు అన్నీ ఉన్నప్పుడు ఇంకా మనం ఇంద్రియాలను జయించలేనప్పుడు అది మనస్సును మనం జయించలేనప్పుడు ఇంకా ఉపయోగం ఏమిటి అలాగే అంటే ఇది మెడిటేషన్ మొదట్లో కూర్చున్నప్పుడు మరి ఆ ధ్యానం మొదట కొంత సాధన కావాలి మైండ్ ప్రాక్టీస్ చేయాలి కానీ ఎప్పటికీ ఇదే స్థితిలో ఉంటే వచ్చానా ఆ స్థితికి వచ్చానా ఏంటి ఏం జరుగుతోంది ఇప్పుడు ఆకలిస్తోంది అది తింటే బాగుండు ఇది తింటే బాగుండు ఇలాంటి ఫీలింగ్స్ అన్ని వస్తూ పోతూ ఉన్నప్పుడు ఇంకా ఆ సన్యాసం ఆ మెడిటేషన్ అనేది ఎలా అన్న ఎగ్జాంపుల్ ఒక చిన్న ప్రాక్టికల్ ఎగ్జాంపుల్ ఇది కూడా చూపిస్తున్నారు పాయింట్ ఏంటి అంటే ఇలా కర్మేంద్రియాలు సన్యసించాము అనుకుని మనం కర్మేంద్రియాలను అదుపులో ఉంచుకున్నా అంటే మన నోటిని కాళ్ళు చేతులు కర్మేంద్రియాలు అంటే ఏమిటి వాక్పాణిపాద పాయుపస్థ చెప్పాను నిన్న జ్ఞానేంద్రియాలు చూసాము కళ్ళు ముక్కు చెవి నోరు చర్మం అని ఈ కర్మేంద్రియాలు ఏంటి వాక్కు పాణి చేతులు పాద కాళ్ళు పస్త అంటే రెండు జననంగాలు రెండును సో ఈ 5 కలిపి కర్మేంద్రియాలు అంటారు సో వీటిని మనం అదుపులో ఉంచిన మనస్సు దాని మీద వెళ్ళింది అనుకోండి వెళ్ళినప్పుడు ఇంకప్పుడు ఉపయోగం లేదు అది వైరాగ్యం కింద రాదు అని చెప్తున్నారు మనస్సును అదుపులో ఉంచుకోలేకపోతే సో నిజమైన వైరాగ్యం ఏమిటి అన్నది చూద్దాం యస్త్వింద్రియాణి మనసా నియమ్యారభతే అర్జున కర్మేంద్రియై కర్మయోగం అసక్త సా విశిష్యతే సో ఎవరైతే ఇంద్రియాలను శ్రద్ధతో మరి మనస్సును ఎవరైతే నియమబద్ధంగా ఉంచగలుగుతారో అంటే కంట్రోల్డ్ గా ఉంచుకోగలుగుతారో వాళ్ళు ఈ మనస్సుతో ఈ కర్మేంద్రియాలను కూడా ఎవరైతే మనస్సుతో అదుపు చేసి కర్మేంద్రియై కర్మయోగం అసక్తాస విశిష్యతే సో ఈ కర్మయోగాన్ని ఆ రకంగా చేస్తారో వాళ్ళు ఎంతో శ్రేష్ఠులు సో సన్యాసం అనుకుని జ్ఞాన మార్గంలో వెళ్ళిపోయి మనస్సును అరికెట్టుకోలేక పైకి వాళ్ళు తినకుండా ఉన్నా లేదంటే వివాహం చేసుకోకుండా ఉన్నా ఏది చేసినా మనసులో వాళ్ళకి అవే విషయాల ఆలోచనలు వస్తూ ఉంటే అది నిజమైన సన్యాసం ఎలా అవుతుంది వాళ్ళు కపటాచార్యులే మిథ్యాచార్యులు అనుకుంటున్నారు కానీ ఎవరు శ్రేష్ఠులు అంటే వాళ్ళకన్నా మనస్సుతో ఈ కర్మేంద్రియాలను కంట్రోల్లో పెట్టుకుని ఎవరైతే కర్మయోగం అంటే ఏమిటి ఫలాపేక్ష లేకుండా పనిచేయటం సో అలా ఎవరైతే ప్రతిఫలాపేక్ష లేకుండా పని చేయగలుగుతారో వాళ్ళు శ్రేష్ఠులు అని చెప్తున్నారు నియతం కురు కర్మత్వం కర్మజ్యాయోహ్య కర్మణః శరీరయాత్రా పీచతే న ప్రసిద్ధ్యేద కర్మణః సో నియతం కురు కర్మత్వం నీ యొక్క కర్మను నువ్వు చేయవలసిందే కర్మజ్యాయోహ్య కర్మణః ఎందుకంటే కర్మ చేయటమే అకర్మ కంటే కూడా బెటరు అని చెప్తున్నారు సో క్లియర్ గా ఇక్కడ ఇంకా భగవంతుడి మాత్రలో ఉంటే అన్ని వదిలేసుకోవాలా అని మనకి డౌట్ వస్తే కాదు
నువ్వు చేయవలసిన పనులు, నీ కర్తవ్య కర్మ, నియతం కురు కర్మ, నీకు నియమింపబడిన పనులు అంటే ఏమిటి? మన బాధ్యతలు. మన బాధ్యతలు నువ్వు చేయవలసిందే. ఎందుకంటే కర్మలు, పనులు చేయకుండా ఉండటం కంటే పని చెయ్యటమే ఉత్తమము. శరీరయాత్రాపీచతే న ప్రసిద్ధ్యేద్ అకర్మణ. సో ఈ కర్మలు చేయకుండా మనిషి ఈ శరీర యాత్రను సాగించలేడు అని చెప్తున్నారు. సో మరి మనం ప్రాక్టికల్ గా ఎంత కరెక్ట్ అయిన మాట ఇది. మనం అనుకున్నాం అనుకోవచ్చు భక్తి మార్గంలో ఉంటూ ఇలా భగవంతుడిని పెట్టుకోవాలంటే ఇంకా మరి మన పనులు ఇవన్నీ ఉంటాయి, ఎలా కుదురుతుంది అని. ఏ రకంగా చేయాలో చెప్తున్నారు. నీ డ్యూటీలు నువ్వు వదులుకోవద్దు. అసలు నీ డ్యూటీ నువ్వు చెయ్యవలసిందే. ఎందుకు? పనులు చేయకుండా కూర్చోవటం కంటే పనులు చేయడమే మంచిది. కర్మ అనేది చేయకుండా అసలు మనిషి ఈ జీవన యాత్ర సాగించలేడు అని చెప్తున్నారు. నీ పనులు నువ్వు చేయవలసిందే, చేయకుండా కూర్చోవడం కుదరదు అని చెప్తున్నారు. యజ్ఞార్థాత్ కర్మణోన్యత్ర లోకోయం కర్మ బంధనః తదర్థం కర్మ కౌంతేయ ముక్త సంగ సమాచర. సో ఇది కూడా ఇంపార్టెంట్ శ్లోకం. సో పనులు చేయకుండా ఉండటం కంటే చేయటమే మంచిది. పనులు చేయకుండా మనం జీవనం సాగించలేము. కాబట్టి నీ డ్యూటీ నువ్వు చేయవలసిందే అని చెప్పారు. అయితే ఎలా చెయ్యాలి ఆ పనులు చేయమన్నారు. ఇప్పుడు ఎలా చెయ్యాలి, ఏ విధంగా పని చెయ్యాలి అది చూద్దాం. యజ్ఞార్థాత్ కర్మణోన్యత్ర లోకోయం కర్మ బంధనః. యజ్ఞం కోసం చేసినట్లు కర్మను చెయ్యి. అన్యత్ర వేరే విధంగా చేస్తే లోకోయం కర్మబంధన. ఈ లోకంలో కర్మబంధాలన్నీ మీకు చుట్టుకుంటాయి. సో యజ్ఞం కోసం చేసినట్టు చెయ్యి అంటే, యజ్ఞం కోసం చేయటం అంటే ఏమిటి? యజ్ఞం చేస్తాం, మీరు చూసే ఉంటారు. అంటే ఏమిటి? అగ్ని ఉంటుంది, అగ్ని చుట్టూ మంత్రాలు చదువుతూ ఉంటారు బ్రాహ్మణులు, అందులో వేస్తూ ఉంటారు. సమిధలు అంటాం మనం. అవి భగవంతుడికి సమర్పించేవన్నీ అగ్నిలో వేస్తూ ఉంటాం. అవన్నీ కూడా భగవంతుడికి సమర్పిస్తున్నాం, ఆయన అందుకుంటున్నారు పైన అని మనకు ఆ రకంగా సమర్పిస్తాం. అలా ఏ పనిని చేసినా యజ్ఞంలో మనం భగవంతుడికి ఎలా అయితే సమిధలు సమర్పిస్తున్నామో ప్రతి పనిని కూడా అలా ఆయనకు సమర్పించి యజ్ఞం కోసం అన్నట్లుగా. సో ఇది మన కర్మ యజ్ఞం అనుకోండి. మనం చేసే ప్రతి పనిని కూడా ఒక యజ్ఞం కింద మనం ట్రీట్ చేసి ప్రతిదీ కూడా భగవంతుడికి సమర్పిస్తున్నాను అనుకుని ఆయనకు అర్పించి చేయటం. అలా చేసినప్పుడు అలా చేయకుండా అన్యత్రా యజ్ఞం చేస్తే కర్మబంధాలు చుట్టుకుంటాయి. మామూలుగా మన కోసం చేసుకున్నా, మరి ఈ బాహ్య కోరికల కోసం చేసుకున్నా, మనకు కావాలి అనే విధంగా చేసుకుంటే కర్మబంధాలు చుట్టుకుంటాయి. తదర్థం కర్మ కౌంతేయ. యజ్ఞం కోసం అన్నట్లు గనక చేస్తే కర్మని కౌంతేయ ముక్త సంగ సమాచర. సో నువ్వు ఈ అటాచ్మెంట్స్ నుంచి విడుదలవుతావు అని చెప్తున్నారు. సో విష్ణువు కోసం యజ్ఞ రూపంలో చేసినట్లు కర్మని చెయ్యాలి. లేకపోతే ఈ పనులన్నీ కూడా ఈ జగత్తులో కర్మబంధాలతో మనల్ని కట్టివేస్తాయి. కాబట్టి కుంతిపుత్ర, నీకు నిర్దేశింపబడిన విధులంటే నీ బాధ్యతల్ని నువ్వు ప్రతిఫలాపేక్ష, ఫలితాల మీద ఆసక్తి లేకుండా భగవంతుడి తృప్తి కోసం నిర్వర్తించు. అప్పుడు నువ్వు ఈ కర్మబంధాలకు బద్ధుడవు కావు. యజ్ఞశిష్టాశిన సంతో ఉచ్యంతే సర్వకిల్బిషై భుంజతే తే త్వఘం పాప ఏ పచంత్యాత్మ కారణాత్. సో మొదట యజ్ఞంలో నివేదించిన ఆహారాన్ని భుజించి భక్తులు ఏం చేస్తారు? అన్ని పాపాల నుంచి విముక్తి పొందటానికి యజ్ఞ ప్రసాదం తీసుకుంటారు. వ్యక్తిగత అవసరాల కోసం ఎవరైతే ఆహారాన్ని తయారు చేసుకుంటారో వాళ్ళు నిజంగా పాపం తిన్నట్టే లెక్క అని చెప్తున్నారు. కాబట్టి దాని అర్థం ఏమిటంటే, ఏ పనైనా ఏది తిన్నా మనం భగవంతుడికి సమర్పించి తినాలి అని చెప్తున్నారు. మన కోసం మనం చేసుకున్నామని చేసేసి భగవంతుడికి అర్పించకుండా తినటం పాపమే అని చెప్తున్నారు. అలాగే ఇక్కడ మనం భోజనం విషయం చెప్తున్నారు. ఏ పని అయినా సరే భగవంతుడికి అర్పించితే ఆ బంధాలు అనేవి చుట్టుకోవు. సో భగవంతుడికి అర్పించకుండా
తినటం పాపమే, పాపం తిన్నట్లే అంటున్నారు. ఆ విషయం ఇంకా క్లియర్ గా యజ్ఞ చక్రం ఏమిటి, ఎలా ఉంటుంది అన్నది 14 నుంచి 16 శ్లోకాల్లో చెప్పారు. సో అది ఇక్కడ ఒకసారి బ్రీఫ్ గా చెప్పి శ్లోకం చూద్దాం. సో భగవంతుడు మనకు వేదాలన్నీ ప్రసాదించారు. ఆ వేదాల్లో ఏమున్నాయి, ఎవరు ఏ పని ఎలా చెయ్యాలి, ఏ పని చెయ్యాలి, ఏ పని చేయకూడదు, ఏది మంచి పని, ఏది చెడు పని, ఈ విషయాలన్నీ వేదాల్లో ఉన్నాయి. సో ఆ వేదాలు మనకు మన కర్తవ్యం ఏమిటి, మన బాధ్యతలు ఏమిటి అన్నవి చెప్తున్నాయి. భగవంతుడు ఇచ్చారు ఆ వేదాలు మనకు బాధ్యతలు నేర్పుతున్నాయి. మనం మన యొక్క కర్తవ్యాలు బాధ్యతలు సరిగ్గా నిర్వర్తించినప్పుడు వేదాలు చెప్పిన ప్రకారం అప్పుడు యజ్ఞం లాగా ఉంటుంది ఆ పని. సో ఆ యజ్ఞం చేస్తే మరి అది వర్షాలు వస్తాయి. మీరు వినే ఉంటారు యజ్ఞాలు చేస్తే వర్షాలు వస్తాయి అని. అలా వస్తాయి. ధాన్యం, వర్షాలు వస్తే ధాన్యం పండుతుంది, ధాన్యం పండితే మరి ఆహారం వస్తుంది. ఆహారాన్ని ముందు భగవంతుడికి సమర్పించాలి. ఆయన ప్రసాదించిన వేదాల ద్వారా మనకు ఇవన్నీ సాధ్యపడ్డాయి కాబట్టి భగవంతుడి కృతజ్ఞత చెప్తూ ఆయనకు అర్పించి అప్పుడు మనం ప్రసాదంగా తీసుకోవాలి అని యజ్ఞ చక్రం ఇక్కడ చెప్తోంది. సో మామూలుగా చూస్తే వేదాలు ఎవరు ఏ పని చేయాలో చెప్తున్నాయి. ఆ ప్రకారంగా మనం మన పనులు చేసి అలా యజ్ఞాలు అవి చేస్తే వర్షాలు వస్తాయి, ధాన్యం పండుతుంది, అప్పుడు ఆహారాన్ని భగవంతుడికి అర్పించాలి అనుకున్నాం. డీపర్ మీనింగ్ అంటే అంతరార్థం ఏమిటి అంటే వేదాలు ఎవరు ఏ పని ఎలా చేయాలో చెప్తున్నాయి. ఎవరి పనిని వాళ్ళు వేదాలు చెప్పిన ప్రకారంగా చేస్తే అది యజ్ఞంతో సమానమే. అంటే కరెక్ట్ అయిన మార్గంలో వేదాలు చెప్పినట్లంటే ఏంటి, భగవంతుడు నిర్దేశించిన వేదాలు ధర్మ మార్గం, ఈ రకంగా పని చేయాలి. అందరూ కూడా వాళ్ళ డ్యూటీస్ ని వేదాలలో చెప్పినట్టు ఆ మార్గంలో ధర్మ మార్గంలో చేస్తే అది యజ్ఞంతో సమానం. అలాంటి ధర్మ మార్గంలో యజ్ఞంతో సమానంగా పనులు చేసినప్పుడు సస్యశ్యామలంగా ఉంటుంది ప్రపంచం కూడా. వర్షాలు వస్తాయి, ధాన్యాలు పండుతాయి, మరి ఆహారం వస్తుంది. అప్పుడు భగవంతుడికి సమర్పించి తీసుకుంటాం. సో పై మీనింగ్ ఏమో వేదాలు మనం ఎలా చేయాలి, యజ్ఞాలు ఎలా చేయాలి ఇవన్నీ నేర్పిస్తాయి. యజ్ఞం చేస్తాం, దాని ప్రకారం మంత్రాలు అవన్నీ చెప్తాయి, దాని ప్రకారం యజ్ఞం చేస్తాం, యజ్ఞం చేస్తే వర్షాలు వస్తాయి, ధాన్యం పండుతుంది. అది ఓపెన్ గా మనకు తెలిసిన మీనింగ్. డీపర్ మీనింగ్ ఏమిటంటే ఆ వేదాలతో ఎవరి బాధ్యతలు ఏ రకంగా ధర్మవంతంగా చేయాలో తెలుసుకుని చేసినప్పుడు ఆ పని కూడా ఆ కర్తవ్యాన్ని ఆ రకంగా నిర్వర్తించినప్పుడు అది యజ్ఞంతో సమానం. ఆ యజ్ఞం అలా అందరూ ఉన్నప్పుడు సస్యశ్యామలంగా ఉంటుంది లోకం కూడా అనేది అంతరార్థం అన్నమాట, డీపర్ మీనింగ్. సో ఈ విషయాలన్నీ ఇప్పుడు 14 నుంచి 16 వరకు యజ్ఞ చక్రాన్ని వివరించారు. చూద్దాం 14th శ్లోక. అన్నాద్భవంతి భూతాని పర్జన్యాదన్న సంభవః యజ్ఞాద్భవతి పర్జన్యో యజ్ఞకర్మ సముద్భవః. సో ప్రాణులన్నీ ధాన్యం మీద ఆధారపడి జీవిస్తాయి. అన్నాద్భవంతి భూతాని, భూతాలంటే భూతాలు కాదు, జీవరాశులన్నీ కూడా అన్నం అంటే ఆహారం మీద ఆధారపడి ఉంటాయి. పర్జన్యాద్ అన్న సంభవ, వర్షమేమో అన్నాన్ని ఆహారాన్ని సంభవింపచేస్తుంది. మరి వర్షం వస్తేనే కదా ఆహార ధాన్యాలు పండేది. యజ్ఞాద్భవతి పర్జన్యం, మరి వర్షం దేని వల్ల సంభవిస్తుంది, యజ్ఞం చేస్తే వర్షం వస్తుంది. యజ్ఞ కర్మ సముద్భవ, యజ్ఞం ఎలా చేస్తాము, మన కర్తవ్యాల నుంచి యజ్ఞం అనేది విద్యుక్త ధర్మాల నుంచి సంభవిస్తోంది అని చెప్పారు. సో మన యొక్క రెస్పాన్సిబిలిటీస్ ని సరిగ్గా చేయటమే ఒక యజ్ఞం అని ఇక్కడ డీపర్ మీనింగ్ మనకి అర్థమవుతుంది. సో అది ప్రాణులన్నీ ధాన్యం మీద ఆధారపడతాయి. ధాన్యమేమో వర్షం వల్ల మీద ఆధారపడుతుంది. వర్షం యజ్ఞాచరణ సరిగ్గా చేస్తే వర్షం వస్తుంది. వర్షం యజ్ఞం మీద ఆధారపడుతుంది. యజ్ఞం దేని మీద ఆధారపడుతుంది అంటే మన కర్తవ్యాలను విద్యుక్త ధర్మాలను అంటే మన రెస్పాన్సిబిలిటీస్ ని సరిగ్గా చేస్తే అది యజ్ఞంతో సమానము. అది ఆ డీపర్ మీనింగ్ వెరీ ముఖ్యం అన్నమాట. యజ్ఞము అంటే అగ్ని ముందు కూర్చుని చేసేదే కాదు, మన యొక్క ఏ పనైనా మనం కరెక్ట్ గా మన రెస్పాన్సిబిలిటీని మనం చేయటం యజ్ఞంతో సమానం.
కరెక్ట్ అయిన మార్గంలో భగవత్ తృప్తి అర్థం, భగవంతుడికి ప్రీతి కలిగించే విధంగా. భగవంతుడికి ఎప్పుడు ప్రీతి కలుగుతుంది? ధర్మ మార్గంలో చేసినప్పుడు ఆయనకి ప్రీతి కలుగుతుంది. అలా చేస్తే మన బాధ్యతలను ఆ విధంగా నిర్వర్తిస్తే అది యజ్ఞంతో సమానం. అలాంటి యజ్ఞాలు మనం చేసినప్పుడు వర్షాలు వస్తాయి. అంటే అందరూ అంత కరెక్ట్ అయిన మార్గంలో ఉంటే మరి అంత సస్యశ్యామలంగానే ఉంటుంది. యస్త్వాత్మరతిరేవ స్యాద్ ఆత్మతృప్తశ్చ మానవః ఆత్మన్యేవ చ సంతుష్టః తస్య కార్యం న విద్యతే. కానీ ఆత్మానుభూతితో జీవితంలోనే ఆత్మానుభూతితో కూడిన జీవితంతో ఆత్మలోనే ఆనందాన్ని పొందుతూ పరిపూర్ణ జ్ఞానంతో ఎవరైతే సంతృప్తి సంతోషం పొందుతూ ఉంటారో అలాంటి వాడికి ఇక చేయవలసిన కర్మలేవి ఉండవు. సో ఇక్కడ వరకు మన కర్మయోగం అంటే ప్రాక్టికల్ గా ఫస్ట్ మనం ఏ రకంగా జ్ఞానాన్ని పెంచుకోవచ్చు, ఇలా సమత్వంతో భగవంతుడికి అర్పించి ప్రతిఫలాపేక్ష వదులుకుని మనం చేస్తూ ఉంటే క్రమేణా ఆ స్థితికి వెళ్ళగలుగుతాము. ఎప్పుడైతే ఆ స్థితి వస్తుందో ఆత్మను మనం ఎప్పుడైతే సెన్స్ చేయగలుగుతామో ఆత్మానుభూతిని, అప్పుడు స్లోగా ఇక వాళ్లకు ఏ విషయంలో కూడా ఇంట్రెస్ట్ లేకుండా ఆ ఆత్మానుభూతిని చవి చూసినప్పుడు ఆత్మ గురించి నేను చూసా. ఆత్మ అంటే ఏంటి? సత్ చిత్ ఆనంద అజోనిత్య శాశ్వతోయం పురాణం. పుట్టుకలేనిది, నిత్యమైనది, శాశ్వతమైనది, మార్పు లేనిది, పురాతనమైనది, మార్పు లేనిది. అందుకే సత్ అని వచ్చింది పేరు. సత్యం అంటే ఏంటి? మామూలుగా నిజం చెప్పడం, ట్రూత్ అని మామూలుగా చెప్తాం, నిజమే. దాని అంతరార్థం ఏమిటంటే మార్పు లేనిది, ఎప్పటికీ మారనిది. అన్ని మారిపోతుంటాయి. మనం ఉన్నాం, మన బాడీ ఇలా ఉంటుందా? ఈ రోజు ఇలా ఉంది, రేపు ఇంకో రకంగా ఉంటుంది, కొన్ని రోజులు ఉంటే అసలు ఉండదు బాడీ. అలాగే ఒక పుస్తకం ఉంది, ఇది పుస్తకం అంటాము, ఇవాళ పుస్తకమే నిజమే, 100 సంవత్సరాలు పోతే పొడి అయిపోవచ్చు, పుస్తకం కాదు. మరి ఇంతదాకా ఎందుకు? ఒక చెట్టు ఉంది, 200 ఏళ్ళు ఉండొచ్చు, ఆ తర్వాత చెట్టు ఉండదు. బిల్డింగులు ఉంటాయి, ఎప్పటికీ ఉంటాయా? మరి ఇదంతా ఎందుకు? అసలు ఈ ప్రపంచమే ఎప్పటికీ ఉండదు. కాబట్టి ఏది సత్యం? ఈ రోజు ఇది సత్యం, రేపటికి ఉండదు, లేదా 10 సంవత్సరాలకు ఉండదు, లేదా 100 సంవత్సరాలకు ఉండదు, లేదా 1000 సంవత్సరాలకు ఉండదు, లేదా కొన్ని లక్షల సంవత్సరాలకు ఉండదు. ఏ వస్తువు అయినా మన కళ్ళ ముందు కనిపించేది ఏది కూడా పర్మనెంట్ కాదు. ఏది పర్మనెంట్? ఆత్మ. ఆత్మ నిత్యము సత్యము, భగవంతుడు నిత్యము సత్యము, భగవంతుడి అంశ కాబట్టి ఈ ఆత్మ కూడా నిత్యమైనది, సత్యమైనది. అందుకే సత్ అంటే మార్పు లేనిది, అది ఆత్మ, భగవంతుడు. అందుకే ఆ రెండింటికి సచ్చిత్తానంద. చిత్ అంటే ఏమిటి? ఆ ఆత్మను అనుభూతి చెందటం, తెలుసుకోవటం. అది మనకి ఇప్పుడు థియరిటికల్ గా తెలిసింది విషయం, అది తెలుసుకోవటం కాదు, అనుభవపూర్వకంగా ఆ ఆత్మను, ఆత్మ యొక్క ఆ దివ్యత్వాన్ని అర్థం చేసుకోగలగటం అనుభవపూర్వకంగా. దానిని చిత్. ఎవరైతే ఎక్కడో కొంతమంది మహానుభావులు మరి అలా అర్థం చేసుకునే స్టేజ్ వచ్చినప్పుడు వాళ్ళకి ఆ జ్ఞానం వస్తుంది. ఆ ఆత్మతత్వాన్ని అర్థం చేసుకున్న వాళ్ళు అనుభవపూర్వకంగా ఆనందాలోకి వెళ్తారు. అది దివ్యానందం, బ్రహ్మానందం, నిత్యానందం, ఎన్నటికీ తరిగిపోని ఆనందం. ఈ రోజు ఈ బాహ్య ప్రపంచంలో కోరికలు మనకి తీరినివి ఆనందించామనుకుంటే ఎంతసేపు ఉంటుందో ఆనందం? ఒక ఫోన్ కొనుక్కుంటే అది చెడే వరకు, ఏదైనా చెడిందంటే దుఃఖం, కొనగానే ఆనందం. మరి ఒక కారు కొనుక్కుంటాం, చాలా సంతోషపడతాం, మంచి కార్ అని. అది ఏదో రిపేర్ వస్తుంది, లేదా దానికి ఏదో యాక్సిడెంట్ అవుతుంది, దుఃఖం. ఇల్లు కట్టుకుంటాం, చాలా చాలా హ్యాపీ అవుతాం. ఆ ఇంటికి ఏదైనా ప్రాబ్లం రావచ్చు, రిపేర్లు రావచ్చు, ఇంకేదో రావచ్చు, మళ్ళీ దుఃఖము. సో ఏది కూడా మనకు ఇంత ఆనందాన్ని ఇచ్చేది ఉండదు. ఈ పర్మనెంట్ హ్యాపీనెస్ కాదు, ఏదైనా టెంపరీ, కొన్నాళ్ళు ఉంటుంది, పోతుంది, కొంతసేపు ఉంటుంది, పోతుంది. సో లెంగ్త్ ఆఫ్ హ్యాపీనెస్ డిఫరెంట్ అవ్వచ్చు, కానీ ఏది కూడా పర్మనెంట్ హ్యాపీనెస్ కాదు. ఈ బాహ్య ప్రపంచంలో మనకు వచ్చే ఈ సచ్చిత్ ఆనందాలు, ఆనందమే ఆ తేడా అదనమాట, ఈ ఆనందానికి ఆ ఆనందానికి. సో ఆ ఆనందం, ఆ నిత్యానందాన్ని మనం తెచ్చుకోవడానికి ప్రయత్నించటమే మనిషిగా జన్మించిన తర్వాత మన బాధ్యత. భగవంతుణ్ణి అర్థం చేసుకోవటం అనొచ్చు, ఆత్మానుభూతి అని అనొచ్చు. సో
అది ఇక్కడ చెప్తున్నారు. ఆ స్టేజ్కి వెళ్ళగలిగినప్పుడు, ఆ స్టేజ్కి వెళ్ళాలి అంటే ఈ యోగాలన్నీ సాధన చేస్తే ఫైనల్ గా ఆ స్టేజ్కి వెళ్తారు. సో కర్మయోగంలో కూడా ఈ పనులు మనం చేస్తూ చేస్తూ ఉన్నప్పుడు చివరికి ఆ స్టేజ్ వస్తే అలా ఆత్మానుభూతితో కూడి ఆత్మలోనే ఆనందాన్ని పొందుతూ ఆ జ్ఞానంతో వాళ్ళు సంతృప్తి సంతోషం ఆ స్టేజ్కి వచ్చిన తర్వాత ఇక వాళ్ళు ఏ పనులు చేయక్కర్లేదు. ఆ స్టేజ్కి నువ్వు వచ్చే వరకు నేను సన్యాసం అంటే సన్యాసం తీసుకున్న తర్వాత నువ్వు ఆ మార్గంలో వెళ్ళొచ్చు, అది వేరే విషయం, తర్వాత చూస్తాము. బట్ ముందుగానే పనులన్నీ మనం ఆ స్టేజ్కి రెడీ అవ్వకముందే నేను సన్యాసం తీసుకుని ఆ మార్గంలోకి వెళ్తాను అనుకుంటే కుదరదు అని చెప్తున్నారు. ఆ స్టేజ్కి నువ్వు కొంత సాధనతో వెళ్ళాలి. వెళ్ళినప్పుడే నువ్వు అన్ని వదులుకునే స్టేజ్కి రాగలుగుతావు. అప్పటి వరకు నువ్వు ఈ రకంగా సాధన చెయ్యాలి. ఏది భగవంతుడికి అర్పిస్తూ సమత్వంతో ప్రతిఫలాపేక్షను మీద ఆసక్తి తగ్గించుకుని సమత్వంతో పనులు చేస్తూ ఉన్నప్పుడు ఎప్పుడైతే ఎవరైతే ఈ ఆత్మతృప్తిని ఆనందాన్ని పొందుతారో నిజంగా ఆత్మలో తప్ప ఇంకా వేరే దేనిలో వాళ్లకు సంతోషం సంతృప్తి ఉండదు. ఆ ఆనందం వచ్చిన వాళ్ళకి ఇంకది ఆ బ్రహ్మానందానికి వెళ్ళగలిగిన వాడు ఆ స్టేజ్కి వెళ్ళినాక ఇంకా వాళ్ళకి వేరే పనులేమి చేయక్కర్లేదు. యద్యద్ ఆచరతి శ్రేష్ఠ తత్తద్దేవేతరో జనః సయత్ ప్రమాణం కురుతే లోకస్తదనువర్తతే. సో గొప్పవాళ్ళు ఏ పని చేస్తే యద్యదాచరతి శ్రేష్ఠులు గొప్పవాళ్ళు ఏ పనులైతే చేస్తారో తత్తద్దేవేతరో జనః మిగిలిన వాళ్ళంతా మామూలు మనుషులందరూ అదే అనుసరిస్తారు. సయత్ ప్రమాణం కురుతే ఈ శ్రేష్ఠులు ఏ ప్రమాణాలు అయితే పెడతారో ఏ స్టాండర్డ్స్ అయితే ఎస్టాబ్లిష్ చేస్తారో లోకస్తద్ అనువర్తతే లోకం అంతా కూడా దానిని అనుసరిస్తుంది. సో అంటే లీడర్స్ అనే వాళ్ళు ఎలా ఉండాలి అని చెప్తున్నారు. గురువులు కానీ వాళ్ళు ఏ పని చేస్తే సామాన్యులంతా అనుసరిస్తారు, దాని మంచి పనుల ద్వారా వాళ్ళు ప్రమాణాన్ని నెలకొల్పితే ఆ ప్రపంచం అంతా కూడా వాళ్ళను అనుసరిస్తారు. ఇక్కడ ప్లీజ్ డోంట్ స్మోక్ అని అందరికి చెప్తున్నాడు, ఆయన స్మోక్ చేస్తున్నాడు ఈ లీడర్. వీళ్ళేమంటున్నారు, మేము నువ్వేది చేస్తే అది చేస్తాం, నువ్వు చెప్పినట్టు చేయవు, నువ్వు చేసినట్టు చేస్తాం. అంటే మరి చేసి చూపించాలి, అంతేగాని నోట్తో చెప్పటం కాదు అని చెప్పి అది నాయకుడి లక్షణము అని చెప్పి, మరి నిజమైన నాయకులు జాగ్రత్తగా అలా ఉంటారు. మన తల్లిదండ్రులు ఏమిటి, ఉపాధ్యాయులు, మరి గొప్పవాళ్ళు లీడర్స్ వీళ్ళు అని చెప్పి ఇక్కడ చెప్తున్నారు. నమే పాఠాస్తి కర్తవ్యం త్రిషు లోకేషు కించన నానవాప్తం అవాప్తవ్యం వర్తయేవ చ కర్మణి. ఓ పార్థ, ముల్లోకాల్లోనూ నేను చేయవలసిన పని ఏమీ లేదు, నాకు లేనిది గాని కావలసింది గాని ఏదీ లేదు, అయినా కూడా విద్యుక్త కర్మలను నేను నిత్యము నిర్వర్తిస్తూనే ఉన్నాను. సో భగవంతుడికి ఏ చేయాల్సిన పని లేదు, ఎందుకు, ఆయనకు కావాల్సింది లేదు, ఆయనకి లేనిది లేదు, ఆయన కోరిక లేదు, కానీ ఆయన తన డ్యూటీస్ ని తను రోజు చేస్తూనే ఉన్నారు అని ఎగ్జాంపుల్ అన్నమాట. మరి మనందరికీ ఆయనకి ఏది అక్కర్లేకపోయినా ఆయన పనులు చేస్తూనే ఉన్నారు, ఆయన డ్యూటీస్. అలాగే మనం కూడా మన బాధ్యతలను మనం చేసుకుంటూ పోవాలి. అయితే ఆ ప్రతిఫలాపేక్ష మీద మనసు పెట్టకుండా ఇది నా బాధ్యత అని చేసుకుంటూ వెళ్ళాలి. ప్రకృతి క్రియమాణాని గుణై కర్మాణి సర్వశః అహంకార విమూఢాత్మా కర్తాహం ఇతి మన్యతే. సో ఈ ప్రకృతిలో 3 గుణాలు ఉన్నాయి, త్రిగుణాలు. వీటి గురించి మనం ముందు చాలా వివరంగా చూస్తాము. బ్రీఫ్ గా ఇక్కడ 3 గుణాలు ఏమిటి అంటే, ఎవరికైనా తెలిస్తే టైప్ చేయండి చాట్ బాక్స్ లో ఈ 3 గుణాలు ఏమిటో. ఈ 3 గుణాలు ఈ అన్ని పనులు కూడా ఎవరు ఏది చేసినా ఈ ప్రపంచంలో ఈ 3 గుణాల కారణంగానే చేస్తాం, వీటి యొక్క ప్రోద్బలంతోనే చేస్తాం. కానీ మనం ఏమనుకుంటున్నాము, ఏదో తెలియక అహంకారంతో ఇవన్నీ నేనే చేస్తున్నాం అని అనుకుంటున్నాం, కానీ ఈ గుణాలు మనల్ని చేసేటట్లు చేస్తున్నాయి. మనం ఏ పని చేసినా మన యొక్క ఈ గుణాల వల్లే చేస్తాము. ఆ స్వభావం, మన గుణాలు స్వభావాన్ని క్రియేట్ చేస్తాయి. ఆ స్వభావం ఎలాంటిదైతే అలాంటి పనులు చేస్తాము. ఎవరైనా చెప్పగలరా ఈ 3 గుణాలు ఏమిటి అన్నది? ఈ 3 గుణాలు
మనందరినీ తోలు బొమ్మల ఆటలు ఆడిస్తున్నాయి, అవి చేస్తున్నాయి పనులు, ఈ గుణాలు. మనమేమో మేమే చేస్తున్నామని అనుకుంటున్నాము అని చెప్పి ఇక్కడ చెప్తున్నారు. సత్వరజస్తమో గుణాలు. రాము ప్రభుజీ వెరీ గుడ్. హర్షిని మాతాజీ ఆల్సో అదే ఆన్సర్, వెరీ గుడ్. సుగుణ మాతాజీ చెప్పారు సేమ్ ఆన్సర్, గుడ్. సునీత మాతాజీ, విద్యాసాగర్ ప్రభుజీ, తేజస్విని మాతాజీ అందరూ కూడా చెప్పిన విషయాలు అవి. సేమ్ 3 గుణాలు కరెక్ట్ గా చెప్పారు. సత్వరజస్తమో గుణాలు. సత్వరజస్తమో గుణాలు, సత్వగుణం అంటే మరి మంచితనం, రజోగుణం అంటే విపరీతమైనటువంటి ఈ బాహ్య ప్రపంచంతో బాగా అటాచ్మెంట్ ఉన్న గుణం అన్నమాట రజోగుణం. కోరికలు ఇవన్నీ తీర్చుకోవాలని, అది రజోగుణం. తమో గుణం ఉందంటే అసలు అజ్ఞానం, ఎక్కడున్నాం, ఏం చేస్తున్నాం, ఏం చెయ్యాలి, ఏం చేయకూడదు, ఏమీ లేదు, అజ్ఞానము, సోమరితనము, నిద్ర, ఇది తమో గుణాన్ని సూచిస్తుంది. కాబట్టి ఈ 3 గుణాలు మన స్వభావాన్ని మనకి ఇస్తాయి. ఈ గుణాలను బట్టి మనకి మంచితనమా, లేదంటే ఈ విపరీతమైన భౌతిక ప్రపంచంతో అటాచ్మెంట్తో ఆ కోరికల ప్రవాహంలో పడి కొట్టుకుపోతున్నామా, లేదంటే అజ్ఞానం ప్రవాహంలో పడి కొట్టుకుపోతున్నామా అన్నది మన స్వభావాన్ని బట్టి ఏది అలవర్చుకుంటే అది ఉంటుంది. దాని ప్రకారం మనం పనులు కూడా చేస్తాము. మనం ఏదో నేను చేస్తున్నాను మంచి పని అనుకోవచ్చు, కానీ అది ఆ గుణాలు మనతో చేస్తున్నాయి. సో ఈ అహంకారంతో మనం అహంకారం అనేది ఎలా ఉంటుంది, నేనే చేస్తున్నాను, నాకు అన్ని తెలుసు, నాకెవరు చెప్పక్కర్లేదు అనేటటువంటి మెంటాలిటీ మనం ఆ అహంకారంతో నేనే చేస్తున్నాను అనుకోవచ్చు. సో ఇదంతా భగవంతుడు చెప్పిన తర్వాత అర్జునుడు అంటున్నాడు, అర్జున ఉవాచ అధకేన ప్రయుక్తోయం పాపం చరతి పూరుషః అనిచ్ఛిన్నపి వార్ష్ణేయ బలాదివా నియోజితః. సో వార్ష్ణేయ అంటే వృష్టి వంశస్థుడా, అంటే యదువంశం అన్నమాట అని కృష్ణుని సంబోధిస్తూ, ఇష్టం లేకపోయినా కూడా బలవంతంగా మనిషి ఒక్కొక్కసారి పాపాలు చేస్తూ ఉంటాడు, ఎందుకని అని అడుగుతున్నాడు. మరి నిజమే, ఒక్కొక్కసారి మనకు తప్పు అని తెలిసిన ఒక్కొక్కసారి చేస్తూ ఉంటాం, ఎందుకు అని అర్జునుడికి క్వశ్చన్ వచ్చింది. సో అది ఆన్సర్ భగవంతుడు ఏం చెప్పాడో చూద్దాం. ఏం చెప్పారు? శ్రీ భగవానువాచ కామయేష క్రోధయేష రజో గుణ సముద్భవః మహాశనో మహాపాప్మా విద్యేనం ఇహ వైరిణం. సో ఎందుకు తెలిసినా కూడా తప్పులు చేస్తాడంటే కామయేష క్రోధయేష, కామం వల్ల క్రోధం, కామం వల్ల రజోగుణ సముద్భవః. ఈ రజోగుణం వల్ల మరి కామం పుడుతుంది, కోరిక పుడుతుంది. ఆ కోరిక పుట్టినప్పుడు అది కోపం కూడా తద్వారా పుడుతుంది. ఎందుకు కోరికలు పుట్టినప్పుడే మరి స్ట్రాంగ్ ఫీలింగ్స్ అన్ని తీరకపోతే చిరాకు, ఆందోళన, ఆ తర్వాత అది కోపంగా మారిపోతుంది, జలసీగా మారిపోతుంది, వేరే వాళ్ళకు ఉందని. ఇటువంటివన్నీ కూడా ముఖ్య కారణం కామమే, కోరికే అని చెప్తున్నారు. అది ఎందుకు వస్తోంది? రజోగుణం ఎక్కువగా ఉన్నప్పుడు ఎంతసేపు కోరికలు ఈ బాహ్య ప్రపంచానికి అటాచ్మెంట్ ఎక్కువైపోయి ఆ కోరికలు అలా వస్తూ ఉంటాయి. అది ఎలాంటిదంటే శనం అంటే ఇక్కడ శని అని కాదు, ఎంతో గ్రీడీ టైప్ అన్నమాట. గ్రీడీనెస్, లోభత్వం అంటారు. అంటే దురాశ, ఎంత తీరినా కూడా కోరిక ఎన్ని తీర్చుకున్నా ఇంకా వస్తూనే ఉంటాయి కదా, మరి కోరికలకు అంతే ఉంది అనే మాట మనం చాలాసార్లు వింటాం. సో ఆ దురాశ అనేది, ఆ తీరని కోరికలు మరి అందరికీ మనకి ఒకదాని తర్వాత ఒకటి. ఎకనామిక్స్ లో చెప్తారు, వాంట్స్ ఆర్ అన్లిమిటెడ్. ఇఫ్ వన్ వాంట్ is satisfied, the next one takes its place అని చెప్పేసి. సో అది ఎంతో సహజంగా ఈ భౌతిక ప్రపంచంలో అందరూ ఒప్పుకునేటటువంటి సిద్ధాంతం అది. అందుకే మహాశనం, అది దానికి అంతు లేదు. గ్రీడ్, అత్యాశ, ఒకదాని తర్వాత ఒకటి. మహాపాప్మ, మరి అది పాపమయం. విద్యేనం ఇహ వైరిణం, ఈ ప్రపంచంలో దీనికంటే పెద్ద శత్రువు ఇంకొకటి లేదు ఈ కోరిక వల్ల అని చెప్తున్నారు. సో ఎందుకు చేస్తారో తెలిసి కూడా తప్పులంటే కేవలం కోరిక వలననే. ఆ కోరికలు తీర్చుకోవటానికిగా ఏ పని చేసినా మరి మనం
కొనుక్కోలేకపోయినా సరే ఒక దాని మీద విపరీతమైన మోజు కలిగితే అప్పు చేసైనా కొందామా అనేటటువంటి ఆలోచన రావచ్చు. అవసరమైంది మానేసి అనవసరమైంది కొనొచ్చు. అట్లా మనం చిన్న చిన్న ఎగ్జాంపుల్స్. సో ఏది చేసినా మనం తప్పు అనేది చేసామంటే అది కేవలం కోరిక వల్లే. అది ఎందుకు కలుగుతుందంటే రజోగుణం కోరికను కలిగిస్తుంది, తద్వారా క్రోధాన్ని పెంచుతుంది. ఈ ప్రపంచంలో దీనికి మించిన శత్రువు ఇంకా ఏదీ లేదు. ధూమేనా వ్రియతే వహ్ని యథా దర్శో మలేన చ యథోల్బేనా వృతో గర్భ తథా తేనేదమావృతం. సో ఈ పొగ చేత ఎట్లయితే అగ్ని కప్పబడుతుందో అలాగే మలినంతో అద్దం ఎలా అయితే కనపడకుండా పోతుందో మురికిగా ఉంటే, అలాగే గర్భస్థ శిశువు మావి చేత కప్పబడినట్లు ఈ తేనేదమావృతం ఈ కామం ఆత్మజ్ఞానాన్ని ఇలా చుట్టేసి మనకు కనపడకుండా చేస్తుంది. పొగ ఎలా అయితే అగ్నిని కనపడకుండా చేస్తుందో, మురికి ఉంటే అద్దం ఎలా మురికి అద్దాన్ని కనపడకుండా చేస్తుంది, అలాగే ఈ గర్భస్థ శిశువు చుట్టూ మావి ఉంటుంది. అదే విధంగా ఈ కోరిక అనేది మన ఆత్మజ్ఞానాన్ని కోరిక చుట్టేసింది, కప్పేసింది. అందుకని మనకు మన ఆత్మజ్ఞానం తెలియడం లేదు అని చెప్పి ఈ శ్లోకంలో చెప్తున్నారు. ఇక్కడ ఈ మెట్లు చూపిస్తున్నారు. ఎన్వి అంటే ఈర్ష్య, లస్ట్ కామం, యాంగర్ కోపం, ఇగ్నరెన్స్ అజ్ఞానం, ఫాల్స్ ప్రెస్టీజ్ అహంకారం, దురాశ అత్యాశ, గ్రీడ్ ప్రైడ్ గర్వం, మరి అటాచ్మెంట్ అంటే ఆసక్తి, విపరీతమైనటువంటి రాగద్వేషాలు, ఇవన్నీ ఈ మెట్లన్నీ ఎక్కటువంటి ఇవన్నీ వదులుకున్నప్పుడే ఒక గురువుని చూసుకుంటే ఆ తర్వాత ఇది ఆధ్యాత్మిక మార్గానికి దారి వెళ్ళాలి అంటే ఈ లక్షణాలన్నిటినీ ముందు మనం దాటుకుంటూ వెళ్ళాలి. ఇంద్రియాణి మనోబుద్ధిర్ అస్యాధిష్ఠానముచ్యతే ఏతైర్విమోహయత్యేష జ్ఞానమావృత్య దేహినం. సో ఈ కామం అనేది ఎక్కడ ఉంటుంది? ఈ కామం వల్లే అన్ని ప్రాబ్లమ్స్ అని చెప్తున్నారు కదా. ఈ కామం ఎందుకు తప్పులు చేస్తామంటే ఈ కోరిక వల్ల. మనం ఆత్మజ్ఞానాన్ని ఎందుకు చూడలేకపోతున్నాము అంటే ఈ కోరిక కప్పేసి ఉండటం వల్ల. సో తప్పు చేస్తున్నాము, ప్లస్ మన ఆత్మను కూడా మనం దర్శించుకోలేకుండా ఈ కోరిక అనేది అడ్డం వస్తుంది. కాబట్టి ఈ కోరిక అనేది అసలు ఎక్కడుంది అంటే మన ఇంద్రియాలు, కళ్ళు ముక్కు చెవి ఇవన్నీ చూస్తున్నాయి, వింటున్నాయి, వాసనలు చెప్తున్నాయి, నోటికి రుచి చెప్తున్నాయి. వెంటనే కోరిక అనేది అక్కడ ప్రవేశించి ఎక్కడికి వెళ్తుంది? మనస్సులోకి వెళ్తుంది, మైండ్కి సప్లై చేస్తుంది ఆ కోరికని. ఇది బాగుంది కొనుక్కో, ఇది తెచ్చుకో, ఇది విను, ఇది తాగు, ఇది తిను అని చెప్తున్నాయి. సో మనస్సు. నెక్స్ట్ బుద్ధికి తెలుసు రైట్ ఏది రాంగ్ ఏదని తెలిసినా కూడా మనస్సుకి ఇంద్రియాలకు వశమైపోయి ఒక్కొక్కసారి రైట్ మార్గంలో బుద్ధి చెప్తుంది, కానీ మనస్సు వినొచ్చు వినకపోవచ్చు. కానీ విననప్పుడు తప్పు మార్గంలోకి వెళ్తూ ఉంటాం. కాబట్టి బుద్ధిలో కూడా కొంత ఈ కోరిక అనేది ప్రవేశించింది. సో బుద్ధి కూడా ఈల్డ్ అయిపోతుంది. కాబట్టి ఈ మూడింట్లో కూడా ఈ కోరిక అనేది ఉన్నది. కానీ అది ఈ మూడింటి ద్వారా ఈ జ్ఞానం అనే దాన్ని ఆవహించి మన ఆత్మజ్ఞానాన్ని మనందరినీ, ఈ దేహదారులు అంటే మనందరినీ కూడా మోసం చేస్తోంది ఈ కామం అనేది. సో ఈ కామం ఇంద్రియాల ద్వారా, మనస్సు ద్వారా, బుద్ధి ద్వారా వాటన్నిటిలో ప్రవేశించి అక్కడ ఉంటుంది. ఆశ్రయాలు అక్కడ దాని నివాసం అన్నమాట. మన ఇంద్రియాలు, మనస్సు, బుద్ధి అక్కడ ఉంటూ మన ఆత్మను అది కప్పేసి మనకు ఆత్మజ్ఞానం అందకుండా చేస్తోంది కోరిక. కాబట్టి సింపుల్ గా ఆత్మజ్ఞానం కావాలంటే ఆ కోరిక అనేది వదులుకోవాలి. అంటే అదే వైరాగ్యం, మరి త్యాగం చేయటం. తస్మాత్వం ఇంద్రియాణ్యాదౌ నియమ్య భరతర్షభ పాప్మానం ప్రజహిహ్యేనం జ్ఞాన విజ్ఞాన నాశనం. కాబట్టి తస్మాత్వం ఇంద్రియాణ్యాదౌ నియమ్య భరతర్షభ. కాబట్టి నువ్వు ఇంద్రియాలన్నిటినీ కూడా నియమబద్ధంగా ఉంచుకో, కంట్రోల్లో ఉంచుకో భరతర్షభ, భరతవంశ శ్రేష్ఠుడా అర్జునుడా. ఎందుకంటే ఈ కోరికే నీ ఆత్మజ్ఞానాన్ని చుట్టివేసి నీకు తెలియకుండా చేస్తోంది. కాబట్టి నువ్వు
కోరిక ఎక్కడుంది? ఇంద్రియాల్లో ఉంది, మనస్సులో ఉంది, బుద్ధిలో ఉంది. కాబట్టి ఫస్ట్ పాయింట్ నువ్వు ఇంద్రియాల్ని కంట్రోల్ చేసుకో. పాప్మానం ప్రజహిహ్యేనం జ్ఞాన విజ్ఞాన నాశనం. సో జ్ఞాన విజ్ఞానాన్ని కూడా నాశనం చేసేటటువంటి ఈ కామం అనే ఈ పాపిని పారద్రోలు అని చెప్తున్నారు. ఎలాగో అంటే ఇంద్రియాలను కంట్రోల్ చేసుకోవటం ద్వారా నువ్వు ఈ జ్ఞాన విజ్ఞానాన్ని దూరం చేసే ఈ కామాన్ని అనేటటువంటి పాపిని పారద్రోలు. సో ఇంద్రియాల్ని ఎలా కంట్రోల్ చేసుకోవాలి అంటే భగవన్నామాన్ని జపించుతూ మనం ఆ రకమైనటువంటి మనస్తత్వాన్ని డెవలప్ చేసుకోవాలి. అందుకనే ఈ హరే కృష్ణ నామ మంత్రాన్ని వీలైనంత వరకు మీరు కనీసం రోజుకు ఒక్కసారైనా ఫుల్ గా ఒక మాల చేయటానికి ఒక 10 minutes పడుతుంది. ట్రై చేసి ఆ జపం అనేది చేస్తే స్లోగా మనకు భగవంతుడి వైపు ఆసక్తి కలగటానికి, ఈ కోరికలను తగ్గించుకోవటానికి, కొంతవరకు సమత్వం పెంచుకోవటానికి ఈ భగవన్నామం మనకి ఎస్పెషలీ కలియుగంలో హరినామం తప్ప వేరే దారి లేదు ఈ భగవంతుణ్ణి పొందటానికని కూడా చెప్పారు. ఇక్కడ ఈ బొమ్మ చాలా ఇంపార్టెంట్ బొమ్మ. మనం బుద్ధి, మనస్సు, ఇంద్రియాలు ఇవన్నీ చూస్తున్నాం, ఆత్మ అన్ని చూసాం ఇప్పటి వరకు. సో అది ఎలా ఉంటుంది ఒక బాడీలో అంటే, మన ఇంద్రియాలు ఈ కళ్ళు, ముక్కు, బొమ్మలు మీకు హార్స్ మీద కనిపిస్తున్నాయి చూడండి. కళ్ళు, ముక్కు, చెయ్యి, మరి నాలుక, ఇవన్నీ ఈ గుర్రాలన్నీ మన ఇంద్రియాలు అనమాట. మన ఇంద్రియాలు కూడా గుర్రాల్లాగా విచ్చలవిడిగా వెళ్ళిపోతాయి ఎవరు ఆపకపోతే. కాబట్టి ఈ కళ్ళెం ఏమిటి? మనస్సు ఒక కళ్ళెం లాంటిది. ఏది? ఆ ఇంద్రియాలకు కళ్ళెం అటాచ్ అయి ఉంది. కానీ మనసు ఏదీ లేకపోతే కళ్ళెం మరి ఆపగలదా? గుర్రాలు ఎటు వెళ్తే అటు వెళ్ళిపోతుంది మనస్సు. ఏది ఆపుతుంది? బుద్ధి, మన ఇంటెలిజెన్స్. సారథి ఆపుతాడు, మరి రథసారథి ఈ గుర్రాలను ఇష్టం వచ్చినట్లు వెళ్లకుండా కళ్యాణ్ణి వెనక్కి లాగుతాడు. అలాగే ఇటు కాదు, ఇటు వెళ్ళాలి అని ఆ కళ్యాణ్ణి లాగి కళ్యాణ్ణి ఇటువైపుకు మరుస్తాడు. అలాగే మన బుద్ధి కూడా, ఈ మైండ్ ఈ ఇంద్రియాలు ఏవేవో చూపించి వినిపించి ప్రలోభాలు కలిగిస్తూ ఉంటే అటు పక్కకు పరిగెత్తి వెళ్ళిపోవటానికి ట్రై చేసే ఈ మనస్సు అనే కళ్యాణ్ణి ఈ బుద్ధి అనే సారథి వెనక్కి లాగి ఇటు కాదు, నువ్వు ఇటు వెళ్ళాలి అని చెప్తుంది. అయితే లోపల మనిషిలో, ప్రతి వాళ్ళల్లో మనలో ఆత్మ ఉంది. ఈ ఆత్మ అన్నిటికీ అతీతం. అది ఎందులోనూ కల్పించుకోదు, సాక్షిభూతం, చూస్తూ ఉంటుంది అంతే. ఫీలింగ్స్ ఇవి అన్ని కూడా మనస్సుకు సంబంధించిందే. కానీ ఈ భౌతిక విషయాలన్నీ, ఇదంతా భౌతిక ప్రపంచం. కోరిక ఇక్కడి వరకు వచ్చి ఆగిపోతుంది. దీని చుట్టూ ఆగిపోబట్టి మనం ఆ జీవాత్మను దర్శించుకోలేకపోతున్నాం, మన ఆత్మను. సో ఈ ఆత్మ సాక్షిభూతం, అన్నింటికంటే అది దాని పై లెవెల్ ఆత్మ. సో ఇంద్రియ భోగ వస్తువులు అంటే ఈ విషయ సుఖాలు, మనకు ప్రపంచంలో మనకు కనిపించి మనల్ని ప్రలోభ పెట్టే విషయాలన్నీ కూడా ఇంద్రియ భోగ వస్తువులు. ఉదాహరణకు ఫుడ్ గాని, వాటర్ గాని, బట్టలు, నగలు, ఏది ఈ మనకి కనిపించి మనల్ని ప్రలోభ పెట్టేవన్నీ కూడా ఇంద్రియ భోగ వస్తువులు. అవి అన్నిటికంటే కింద ఉన్నాయి. అంటే దానికంటే పైన కొంచెం ఇంద్రియాలు ఉన్నాయి, ఉన్నతం. ఇంద్రియాల కంటే కొంచెం బెటర్ మనస్సు కంటే ఇంకా ఉన్నతమైనది బుద్ధి. మరి మనస్సుకు కూడా ఒక్కోసారి తెలియదు, ఇంద్రియాలు ఏది చెప్తే అది వింటూ ఉంటుంది. బుద్ధి కంటే కూడా ఉన్నతమైనది ఆత్మ. సో ఆత్మ దేనికి కూడా చలించదు, సాక్షిభూతము. ఏవం బుద్ధే పరం బుద్ధ్వా సంస్థభ్యాత్మానమాత్మనా జహి శత్రుం మహాబాహో కామరూపం దురాసదం. సో మహాబాహులు ఉన్నవాడా, ఇలా బుద్ధి కంటే కూడా ఆత్మ గొప్పది అని గుర్తించి బుద్ధితో మనస్సును నిలకడ చేసుకుని కామరూపంలో ఉన్న ఈ బలమైన శత్రువును మనము సంహరించాలి అని చెప్పి ఇందులో భగవంతుడు మనకు ఎలా చెయ్యాలి, ఈ కామాన్ని ఎలా అరికట్టుకోవాలి అన్నది చెప్తున్నారు. బుద్ధి కంటే కూడా ఆత్మ ఉన్నది లోపల, అది గొప్పది అని అర్థం చేసుకుని బుద్ధితో మనం ఈ మనస్సును కంట్రోల్ చేసుకుని ఈ కోరిక అనే దాన్ని మనము జయించాలి. సో ఇందులో మనం నేర్చుకున్న పాఠం, ఇంద్రియాలను నియంత్రించడం ద్వారా కామాన్ని జయించండి. మనస్సును హరినామ జపం చేయటంతో భగవద్గీతను చదవటంలో నిమగ్నం చెయ్యండి. ఇలాంటివి చేసినప్పుడు
మనం మనస్సును నియంత్రించుకోవచ్చు, కొంత కోరికలను అదుపులో ఉంచుకోవచ్చు, ఆ సమత్వాన్ని సాధించడానికి ఉపయోగపడతాయి. కాబట్టి భగవన్నామము, శ్రవణము, గీతా శ్రవణం ఇటువంటివి మనకు ఆ రకంగా సహకరిస్తాయి. హరే కృష్ణ. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. సో ఇది కర్మయోగం. ఇందులో ఈ పోల్ స్టార్ట్ చేస్తే క్వశ్చన్స్ ఉన్న వాళ్ళు హ్యాండ్ రైజ్ చేయొచ్చు. ఆ తర్వాత శ్లోక ప్రాక్టీస్ చేయాలనుకున్న వాళ్ళు కూడా హ్యాండ్ రైజ్ చేయొచ్చు. ఒక క్వశ్చన్ వచ్చింది చాట్ బాక్స్ లో, సన్యాసం ఏ వయసులో తీసుకోవాలి అని చెప్పి అడుగుతున్నారు. సన్యాసం తీసుకోవటానికి వయసు కాదు, మన యొక్క మనస్థితి దానికి కరెక్ట్ గా ఆ స్థితిలో ఉన్నామా లేదా అన్నది. మామూలుగా 4 ఆశ్రమాలు ఉంటాయంటారు కదా, బాల్యము, తర్వాత బ్రహ్మచర్యం. ఆ బాల్యంలో అంటే మనం చదువుకునేటప్పుడు గురువు గారి దగ్గర ఉన్నప్పుడు బ్రహ్మచర్యం అంటారు. అంటే ఈ రోజుల్లో స్కూలు కాలేజెస్ లో ఉన్నప్పుడు బ్రహ్మచర్యం అనుకోండి. తర్వాత గృహస్థు, వివాహం తర్వాత. ఆ తర్వాత వానప్రస్థం అంటారు. అంటే ఏది, పిల్లలు అందరూ బాధ్యతలు తీరిపోయిన తర్వాత కొంతవరకు వానప్రస్థం. ఆ తర్వాత సన్యాసం, అంటే అన్ని బాధ్యతలు తీరిన తర్వాత సన్యాసం అనేటటువంటి ఒక ఆశ్రమాలు కూడా మనకు చెప్పారు. అయితే అన్నిటికంటే ముఖ్యం ఏమిటి అంటే అసలు మనం ఆ స్టేజ్కి మెంటల్ గా వచ్చామా లేదా అన్నది ముఖ్యం. ఇక్కడ మనకు అదే చెప్తున్నారు కదా, అన్ని వదిలేసి వెళ్ళిన వాళ్ళని మిథ్యాచార్యులు అని అంటారు అని ఇక్కడ మనకి శ్లోకంలో చెప్తున్నారు. కాబట్టి చూసాము, ఆ కర్మేంద్రియాలను అదుపులో ఉంచటం కాదు, మనస్సు ఉంచినా కూడా మనస్సును అదుపులో ఉంచుకోకపోతే ఆ సన్యాసం అనేది కాదు. వైరాగ్యం అనేది తెచ్చుకోవాలి అంటే ఆ కోరికల్ని అదుపులో పెట్టుకునే స్టేజ్కి రావాలి. అప్పటి వరకు మనం ఈ కర్మయోగంలో ప్రాక్టీస్ చేస్తూ చివరకు మనం దానికి ఏ కర్మ కూడా చేయవలసిన అవసరం లేని స్టేజ్కి వెళ్తారు. బట్ సరి అయిన అర్హత లేకుండా ఆ సన్యాసం అనేది మేము తీసేసుకుంటున్నాం అంటే వచ్చేది కాదు. దానికి కొంత ప్రీ రిక్విజిట్స్ ఉన్నాయి, కొంత ఎలిజిబిలిటీ ఉంది, అర్హతలు ఉన్నాయి. ఆ స్టేజ్, ఆ లక్షణాలు వస్తేనే మనకు ఆ వైరాగ్యం వచ్చినట్లు. అది సన్యాసం. మనం బట్టలు వేసుకుని ఎక్కడికో వెళ్ళిపోయినంత మాత్రాన అది సన్యాసం అవ్వదు అని చెప్తున్నారు. హరే కృష్ణ. ఇకపోతే క్వశ్చన్స్, పోల్ క్వశ్చన్స్ చదువుతాను. కామం నివసించే ప్రదేశాలు ఏవి? ఏ, మనసు, దేహము, ఇంద్రియాలు. బి, మనసు, బుద్ధి, ఇంద్రియాలు. సి, ఇంద్రియాలు, దేహము, ఆత్మ. డి, మనసు, బుద్ధి, ఆత్మ. రెండవ ప్రశ్న, అగ్ని పొగ చేత, అద్దం దుమ్ము చేత, గర్భస్థ పిండం మావి చేత కప్పబడినట్లు జీవుడు కూడా డాష్ తో కప్పబడి ఆవహించి ఉంటాడు. ఏ, ప్రేమ. బి, కామం. సి, భక్తి. డి, ఏవి కావు. మూడవ ప్రశ్న, నిత్య వైరిణ అనే పదబంధానికి తెలుగు అర్థం. ఏ, ఎల్లప్పుడూ తీవ్రమైనది. బి, ఎల్లప్పుడూ కృష్ణుడి పవిత్ర నామం జపించటం. సి, ఎల్లప్పుడూ మంచి స్నేహితుడు. డి, శాశ్వత శత్రువు. నాలుగో ప్రశ్న, కృష్ణ చైతన్యం కొన్నిసార్లు ఏమని తప్పుగా అర్థం చేసుకోబడింది? ఏ, జడత్వం. బి, భక్తి సేవ. సి, కృష్ణుడి మహిమల జ్ఞానం. డి, పైవేవిక. ఐదవ ప్రశ్న, ధూళి చేత కప్పబడిన అద్దము యొక్క ఉపమానం డాష్ తో పోల్చడం జరిగింది. ఏ, పక్షులు మరియు జంతువులు. బి, వృక్షములు. సి, మానవుడు. పైవన్నీ. సిక్స్త్ క్వశ్చన్, మిథ్యాచార అనే పదానికి తెలుగు అర్థం. ఏ, నటన చేయవాడు. బి, కృష్ణ చైతన్యంలో పనిచేసేవాడు. సి, కృష్ణుడికి ఇచ్చే తీపి వంటకం. డి, కృష్ణుడికి ఆకర్షణీయమైన మంచి వాసన కలిగిన పువ్వు. ఏడవ ప్రశ్న, వికర్మ దేనిని సూచిస్తుంది? ఏ, హరే కృష్ణ మంత్రాన్ని జపించటం. బి, విశేష కర్మ, కృష్ణుడికి సేవ చేయగల మన సామర్థ్యం ప్రకారం ప్రత్యేక పని. సి, భగవంతునికి స్వచ్ఛమైన ప్రేమలో భక్తి సేవ. డి, వేద నిర్దేశం లేకుండా చేసే కర్మ. 8, అన్నాద్భవంతి భూతాని అంటే ఏ, మనం ధాన్యాలు తినకూడదు. బి, మనం అన్నము, ధాన్యాలు దెయ్యాలకు, భూతాలకు అర్పించకూడదు. సి, అన్నం ఎక్కువగా తినడం వల్ల కడుపులో ఆమ్లత్వం పెరుగుతుంది. డి, జీవదేహాలన్నీ వర్షాల వలన ఉత్పత్తి అయిన ధాన్యాలపై ఆధారపడి ఉంటాయి. 9వ ప్రశ్న, ఆచార్యుడు అనగా
ఏ బెంగాల్లో ప్రఖ్యాతి నొందిన ఒక రకమైన పచ్చడి కృష్ణుడికి చాలా ప్రియమైనది. బి అనుచిత ప్రవర్తన బట్టి సేవకు అనుకూలంగా లేదు. అనుచిత ప్రవర్తన భక్తి సేవకు అనుకూలంగా లేనిది. సి బోధన ప్రారంభించే ముందు సరిగ్గా ప్రవర్తించే గురువు. డి పైవేవి కావు. 10th క్వశ్చన్ యో భుంక్తేస్తేన ఏవ సహ అనే దానికి తెలుగు అర్థం. రోజుకు 10 గంటలకు నిద్రపోవటం ఏ. రోజుకు 10 గంటలకు మించి నిద్రపోవటం బి. బహుమతులను తిరిగి దేవతలకు అర్పించకుండా అనుభవించేవాడు ఖచ్చితంగా దొంగ. సి సాత్విక ఆహారం ఆరోగ్యానికి ఎల్లప్పుడూ మంచిది. డి పైవేవి కావు. ఇది 10 ప్రశ్నలు. సమాధానం చూసుకోవచ్చు. మరి ఎవరైనా శ్లోక ప్రాక్టీస్ చేయాలనుకున్న వాళ్ళు హ్యాండ్ రైజ్ చేయండి. శ్లోకాస్ చూద్దాము. యజ్ఞార్థాత్ కర్మణోన్యత్ర లోకోయం కర్మ బంధనః తదర్థం కర్మ కౌంతేయ ముక్త సంగ సమాచర. సో యజ్ఞం కోసం చేసినట్లు కర్మను చేస్తే ఈ లోకంలో కర్మ బంధనాలు అంటుకోవు. అన్యత్ర వేరే రకంగా చేస్తే మరి యజ్ఞార్థ వేరే రకంగా చేస్తే కర్మబంధాలు చుట్టుకుంటాయి. కానీ యజ్ఞం కోసం అన్నట్లు చేస్తే కర్మ ముక్త సంగ సమాచర, అప్పుడు మనము ఈ కర్మబంధాల నుంచి బయటపడతాము అని చెప్పి అర్థము. గణేష్ ప్రభుజీ హరే కృష్ణ. రిపీట్ చేస్తారా మీరు చదువుతారా ప్రభుజీ? చదువుతాను మేడం. చెప్తే రిపీట్ చేస్తారు. హరే కృష్ణ. యజ్ఞార్థాత్ కర్మణోన్యత్ర యజ్ఞార్థాత్ కర్మణోన్యత్ర. వాయిస్ వినిపించటం లేదు ప్రభుజీ. మేడం మాతాజీ వినిపిస్తుందా ఇప్పుడు? అశోక్ ప్రభుజీ మీరు క్విజ్ స్క్రీన్ మీద మీరు ప్లస్ చేస్తేనే కనిపిస్తుంది. మీరు పోల్ అనేది ప్రెస్ చేసి చూడండి. అది మీ విండో చార్ట్ ని ఎక్కడికో వెళ్ళిపోయి ఉంటుంది. సో అందుకని మీకు కనిపించడం లేదు. ఇప్పుడు ఇది పెట్టడానికి చాట్ లో పెట్టడానికి కుదరదు ప్రభుజీ. మీరు అది అట్లా పెట్టడం కుదరదు. సో మీరు ట్రై చేసి ఆ రకంగా చూసుకోండి. ఎక్కడో వెళ్ళిపోయి ఉంటుంది. పోల్ ప్రెస్ చేస్తే మీకు పోల్లో యూజువల్ గా కనిపించాలి. హరే కృష్ణ. గణేష్ ప్రభుజీ మీ వాయిస్ వినపడటం లేదు. మాతాజీ వినిపిస్తుందా? ఓకే సరే. శాంసంగ్ అనే ఫోన్ తో ఒకరున్నారు. మీరు ఒకసారి అన్మ్యూట్ చేసుకోండి. మీరు చెప్తారా? యజ్ఞార్థాత్ కర్మణోన్యత్ర. వాయిస్ వినపడటం లేదేమిటి? మీది కూడా వినిపించట్లేదు. ఓకే లెట్స్ సీ. హర్షిని మాతాజీ హరే కృష్ణ. హరే కృష్ణ. హర్షిని మాతాజీ హరే కృష్ణ మాతాజీ. మాట్లాడుతున్నారు, ఎవరిది వాయిస్ వినపడడం లేదే. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ హరే కృష్ణ. వినిపిస్తుందా మాతాజీ? హరే కృష్ణ మాతాజీ. హలో హరే కృష్ణ. నిర్మలా మాతాజీ హరే కృష్ణ. మీరు అన్మ్యూట్ చేసుకోండి మాతాజీ. ఓకే మాతో జై మాతాజీ. చెప్పమంటారమ్మా? మాతాజీ చెప్పమంటారా? మాతాజీ హరే కృష్ణ. చెప్పమంటారా మాతాజీ? శ్రీదేవి మాతాజీ హరే కృష్ణ మాతాజీ. మాతాజీ చెప్పండి. హరే కృష్ణ మాతాజీ. చెప్పమంటారా? శ్లోక చెప్పమంటారా అమ్మా? ఎందుకని మాతాజీ ఎవరి వాయిస్ వినిపించట్లేదు? నా వాయిస్ వినిపిస్తుందా మాతాజీ? చాట్ లో పెట్టండి.
వినిపిస్తుంది మాతాజీ మీ వాయిస్. వినిపిస్తోంది మాకు. మరి మీ వాయిస్ ఎవరికి నాకు ఎందుకనో వినిపించడం లేదు. వినిపించడం లేదు మరి. సో క్షమించాలి, ఏదో టెక్నికల్ ప్రాబ్లం ఏదో ఉన్నట్లుంది, ఎందుకనో వాయిస్ వినపడటం లేదు. సో ఈరోజు ఆన్సర్స్ చెప్పేసి సో క్లాస్ క్లోజ్ చేద్దాము. ఇదేదో చూద్దాం. 51% ఆన్సర్ చేశారు క్వశ్చన్స్. సో ఆన్సర్స్ చెప్తాను. హరే కృష్ణ. శ్రీదేవి మాతాజీ హరే కృష్ణ. మాతాజీ వినిపిస్తుంది మాతాజీ మీ వాయిస్. మాట్లాడుతున్నారు కదా మాతాజీ, నాకైతే వినిపించడం లేదు. బట్ చాట్ లో మీరందరూ యు ఆర్ ఏబుల్ టు హియర్ మీ, బట్ ఐఎమ్ నాట్ ఏబుల్ టు హియర్ యూ. ఐ డోంట్ నో వై. ఓకే సరే, ఆన్సర్స్ చెప్తాను. పోల్ క్లోజ్ చేసి ఆల్మోస్ట్ 60% చేశారు కాబట్టి క్షమించాలి. ఈ టెక్నికల్ ప్రాబ్లంతో ఈరోజు శ్లోక ప్రాక్టీస్ ఆపవలసి వస్తుంది. సో కామం నివసించే ప్రదేశాలు ఏమిటి అంటే మనసు, దేహము, మనసు, బుద్ధి, ఇంద్రియాలు. ఇది కరెక్ట్ ఆన్సర్ బి. 44%. కొందరు దేహం అని పెట్టారు. దేహానికి ఏది లేదు. సో ఏదైనా మైండ్, ఇంద్రియాలు, సెన్సెస్, ఇవే మనకు. మనం యాక్షన్ ఏదైనా చేస్తున్నాం అంటే మరి మన ఇంద్రియాలు ఏదైనా చూపిస్తే దాని ప్రకారం మనసు రియాక్ట్ అయ్యి దాని ప్రకారం బుద్ధి ఎస్ అన్నా నో అన్నా మనం యాక్ట్ చేస్తాం. బుద్ధి ఒప్పుకుంటే కొన్ని ఒప్పుకున్న పనులు చేస్తాం, కొన్ని వద్దన్నా సరే ఆ పనులు చేస్తాం. సో మెయిన్గా ఏది జరుగుతుంది అంటే కామం అనేది ఎక్కడుంటుంది అంటే మనస్సు, బుద్ధి, ఇంద్రియాలు. కరెక్ట్ ఆన్సర్. రెండవది అగ్ని పొగ చేత, దుమ్ము అద్దం దుమ్ము చేత, గర్భస్థ పిండం మావి చేత కప్పబడినట్లు జీవుడు కూడా కోరికతో ఆత్మ ఆవహించబడి ఉండును. కరెక్ట్. 78% కరెక్ట్ పెట్టారు. గుడ్. నిత్య వైరిన కొంతమంది భక్తి అని పెట్టారు. ఆత్మను కప్పేసింది అంటే ఆత్మను మనం దర్శించలేకుండా చేసేది ఏది అంటే కోరిక. నిత్య వైరిన అనే పదబంధానికి తెలుగు అర్థం ఏమిటి అంటే శాశ్వత శత్రువు. 56%. కొంతమంది కృష్ణుడి పవిత్ర నామం జపించటం అన్నారు. వైరిన అంటే శత్రువు, నిత్య వైరిన శాశ్వత శత్రువు అని అర్థం. డి కరెక్ట్ ఆన్సర్. 56% మాత్రమే పెట్టారు. కృష్ణ చైతన్యం కొన్నిసార్లు ఏమని తప్పుగా అర్థం చేసుకోబడింది అంటే హరే కృష్ణ. ఇప్పుడు ఒకసారి ట్రై చేయండి. శాంసంగ్ గారు మీరు అన్మ్యూట్ చేసుకుని ఒకసారి ఇప్పుడు ట్రై చేస్తారా? నిర్మలా మాతాజీ మీరు ఒకసారి అన్మ్యూట్ చేసుకుని ట్రై చేస్తారా? అరుగు మాతాజీ వినిపిస్తుంది. హరే కృష్ణ మాతాజీ. చెప్పమంటారా మేడం శ్లోకం? ఓకే సారీ మాతాజీ వినిపించటం లేదు. ఓకే మాతాజీ. హరే కృష్ణ. ఓకే. సో 4th క్వశ్చన్, కృష్ణ చైతన్యం కొన్నిసార్లు ఏమని తప్పుగా అర్థం చేసుకోబడిందంటే జడత్వం. కరెక్ట్ ఆన్సర్ 78%. వెరీ గుడ్. ధూళి చేత కప్పబడిన అద్దం యొక్క ఉపమానం దేంతో పోల్చడం జరిగింది? సో ఇది మనకు భాష్యంలో వస్తుంది. మీరు 38వ శ్లోకం భాష్యం చదివినట్లయితే పక్షులు, వృక్షములు అన్నది మీరు చూస్తారు. సో అది కరెక్ట్ ఆన్సర్. 6th క్వశ్చన్, మిథ్యాచార అనే పదానికి తెలుగు అర్థం అంటే నటన చేయవాడు. 78%. వెరీ గుడ్. 7th క్వశ్చన్, వికర్మ దేనిని సూచిస్తుంది అంటే వేద నిర్దేశం లేకుండా చేసే కర్మ. 56% కరెక్ట్ పెట్టారు.
అంటే వికర్మ అంటే సకర్మ అంటే వేదాలు చేయొచ్చు అని చెప్పిన కర్మలు. వికర్మలు అంటే వేదాలు ప్రత్యేకంగా ఇది చేయకూడదు తప్పు అని చెప్పేది వికర్మ. 8 అన్నాద్భవంతి భూతాని అంటే జీవదేహాలన్నీ వర్షాల వల్ల ఉత్పత్తి అయిన ధాన్యాల మీద ఆధారపడి ఉంటాయి. 94% కరెక్ట్ పెట్టారు, వెరీ గుడ్. 9వ ప్రశ్న, ఆచార్యుడు అంటే బోధన ప్రారంభించే ముందు సరిగ్గా ప్రవర్తించే గురువు. 78% కరెక్ట్ పెట్టారు, వెరీ గుడ్. 10th క్వశ్చన్, యో భుంక్తేస్తేన ఏవ సహ అంటే బహుమతులను తిరిగి దేవతలకు అర్పించకుండా అనుభవించేవాడు ఖచ్చితంగా దొంగ అని చెప్తున్నారు. అది కరెక్ట్ ఆన్సర్. 39% మాత్రమే పెట్టారు. సాత్విక ఆహారం ఆరోగ్యానికి మంచిది అని 44% పెట్టారు. మంచిదే, కానీ ఈ మాటకు అర్థం అది కాదు. ఈ మాటకు అర్థం మనం చూసాం, ఎవరైతే ఆహారాన్ని మనం ముందు భగవంతుడికి అర్పించి తినకపోతే పాపం తిన్నట్లే అని. సో అది కరెక్ట్ ఆన్సర్. 39% మాత్రమే పెట్టారు. హరే కృష్ణ. సో అది ఈరోజు పోల్. క్షమించాలి, ఈరోజు ఎందుకో టెక్నికల్ ప్రాబ్లంతో మరి ఇది వాయిస్ వినబడటం లేదు నాకు. సో రేపు క్లాస్లో మీట్ అయ్యి రేపు మళ్ళీ 4వ అధ్యాయాన్ని చూద్దాము. ఇది చాలా ఇంపార్టెంట్ అధ్యాయాలు 4, 3, 4, 5 ప్రాక్టికల్ గా మనకి కర్మయోగం రోజువారీ ఈ సాధన ఎలా చేయాలో చెప్పేటటువంటి అధ్యాయాలు. సో తప్పనిసరిగా అందరూ అటెండ్ అవ్వండి. హరే కృష్ణ. అందరికీ క్షమించండి మరొకసారి. హరే కృష్ణ. ధన్యవాదాలు శ్రీదేవి మాతాజీ. హరే కృష్ణ మాతాజీ.